এই হলো আমাদের গ্রামের বর্তমান অবস্থা। চতুর্দিকে খালি জল আর জল। আপনারা দেখতে পাররা, লাইভো এখনো কেউ জয়েন অইছইন না দেখিয়ার। মামুদিয়া মিডিয়া, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, ভালা আছইন নি? কইবা। ফ্লাডর খবর তো ভাই, পানি কুনু সময় কমে, কুনু সময় বাড়ে, অত তা করের। বরাক নদী তো জল বাড়িছে শুনছি, এখন বর্তমানকার খবর জানিয়ার না। তবে আমরার গ্রামো পানি কমছিল, আবার তো পানি বাড়ি গেল, এখন আবার দেখছি সামান্য কমছে। ওয়ালাইকুম সালাম ভাই, ভালা আছইন নি? কইবা। SMK Islamic media ভাই, ভালা আছইন নি? কইবা। তো আসর পরে নৌকা নাই, আমরার বুর কলা গাছ থাকি বানাইল যেটা, ওটা একটা লইয়া মানে ওই দিক দিয়া আইছি বাড়ি, ও ওখানে আমরার বাড়ির ভিতরে। তো দেখাত আইলাম কই পানির অবস্থা কিতা, ইটা জাগা আমরার, কই দেখিয়া গিয়া আবার। চতুর্দিকে খালি মানে জল আর জল দেখতে পাররা আপনারা। ও আমার ছোট ভাই লগে আইছে। আর আপনারা কে কান থাকি দেখতরা কমেন্ট করি জানাইবা। আপনারার গ্রামো অলা বর্তমানে পানি নি, ফ্লাড করছে নি কইবা। আমরা ইকানো নৌকা চলের দেখতে পাররা। জি, আমার বাড়ির অবস্থা বেশ ভালো নয়। না, বাড়ির উঠানে জল এসে গেছে আজ সকালে। ইন্না লিল্লাহ ভাই, সচেতন থাকবা আর বিকল্প কোনো ব্যবস্থা রাখবা, মানে শুকনা কোনো জাগাত আপনার কোনো আত্মীয় স্বজন থাকলে তান তানর লগে কানেক্ট থাকবা, তান তানর লগে যোগাযোগ রাখবা। আর কওয়া যায় না, জল মানে মেঘ দের না, তথাপিও মানে জল বাড়ের, কোনো সময় বাড়ে আবার কোনো সময় কমেও, মানে ওরকম। তো সচেতন থাকবা, আল্লায় হেফাজত করতা সবরে। পানি দারো বাত। SMK Islamic media, আপনি কেমন আছেন ভাই? আমি ভালা আছি আলহামদুলিল্লাহ। রাতাবাড়ি থাকি দেখতরা MD TV Ltd। পানির দারো বাত, আমি বাত, জি পানির দারো। জি, আল্লাহ হেফাজতর মালিক ভাই, আর কিচ্ছু দোয়া ছাড়া আর কিচ্ছু করারও নাই। সবরও সেম কন্ডিশন। আমার ঘরো উঠিছে না পানি, তবে মানে বাড়ি থাকি বারনি অসম্ভব, বাড়ির রাস্তাত সাঁতার পানি। ইকানো আপনারা এখন দেখতরা মানে চারিদিকে শুধু জল। ও একটা অইলো, ইকানো দেখতে পারতরা কিনা না জানিয়ার না, তবে ইকানো অইলো হাই স্কুল একটা আছে। আর ইতাত মানে ইতা কত উপরে, মানে নিচে থাকি প্রায় 10-12 ফিট উপরে আছে। বটরশি করিমগঞ্জ থাকি ভাই। আচ্ছা ভাই। জি, আমার বাড়ির অবস্থা বেশ ভালো নয়, আমাদের ঘরে জল এসে গেছে। ইস ভাই, আল্লাহ হেফাজতের মালিক, আল্লাহ হেফাজত করতা সবরে। আমরা একজনে আরেকজনর লগে দোয়া ছাড়া আর কিচ্ছু করার নাই ভাই। সবর অবস্থা সেম। আমরার এদিক ইনো আইয়া মানে আমি ইকান থাকি যতদূর দেখিয়ার মানে শুধু জল। ও ওখানে একটা ঘর দেখতে পাররা নিশ্চয় আপনারা, ই ঘরো ওদিকে পানিত ডুবাইল। তো এরকম বিভিন্ন মানুষ আছইন কষ্ট করতরা। জাবির হুসাইন সাবর বাড়িত পানি উঠিছে নি? জি ভাই, তাইন কিছুক্ষণ আগে আমার কাছে কল করছলা একবার, কোনো এক বিষয় জানাবার লাগিন। তো আমারে কইছইন তাইন আজকে আবার বাড়িত আইছলা। তো তানর বাড়িত ঘরো পানি উঠিছে না, তবে তানর মানে ঘরর ধারে কাছে পানি। তাইন তো একদম বাংলাদেশ বর্ডার সাইড নায় নি, একদম বর্ডারে আর তান বাড়ি এলাকায়। তার লাগিন মানে বর্ডার থাকায়, এন্ডি থাকায় মানে তানর ঘরো হামাইছে না, ইতা মেঘর পানি বা নদীর পানিও মানে কিছু কিছু আইছে, তবে পুরা ঘরো উঠিছে না এখনো। তানর ঘরর ধারেদি আছে পানি। মানে তাইন সেইফে আছইন, তাইন থাকইন বর্তমানে শিলচর উদারবন মাদ্রাসাত থাকইন তাইন। তার লাগি তাইন আজকে বাড়িত গেছলা, আমারে যাইতে কল করছলা, কইছইন যেন বাড়িত, ঘরো উঠিছে না, তবে বাড়িত পানি, উঠানো পানি আর। কারেন্ট আছে আপনার এদিকে? জি না ভাই, কারেন্ট নাই, কারেন্টর আর দুখ কইবা না। গতকালকে মানে 2 দিন আমি অফলাইন আছলাম, 2 দিন মোবাইল বন্ধ আছলো প্রায়। গতকালকে 7 থাকি 8 কিলোমিটার অইবো আটিয়া গেছি, খালি মোবাইল চার্জ দিতাম ওরে। মোবাইল চার্জ দিয়া আনিয়া, কাইল থাকি চলের এখন আর। আর এখন চার্জ কমি গেছে প্রায় 47% দেখিয়ার। ও, আসরর নামাজ পড়িয়া বাদে বার অইলাম বুর ওখান লইয়া। কই, ওখানো আইয়া আপনারারে দেখাই বর্তমান অবস্থা। আর আশা করি আপনারা সব ভালা আছইন, সবাই সচেতন থাকবা সব সময়। কওয়া যায় না কুন সময় কিতা অইবো। আর বরাকর অবস্থা, বরাক নদীর জল বাড়ে কুনু সময়, আবার কুনু সময় কমে। তো সবটা মিলাই আল্লায় হেফাজত করতা আমরারে। আর সব সচেতন থাকবা, একজন আরকজনরে সাহায্য করবা, যে কুনু উপায়ে হোক। ফোনর মাধ্যমেও যদি খবরাখবর লইন, তবেও একটা মানে দিলে শান্তি পাইবো, একজন আরকজনর খবর লইবা, বুর একটা দেখা। আচ্ছা ভাই, দেখাইয়ার। কেন তো কলা গাছ কাটিয়া আমরার গ্রাম অঞ্চলো যেটা বানাইন, আপনারা চিনবা তো ওটা। অউ অইলো বুর। এখানো এক, দুই, তিন, চাইর, পাঁচ, ছয়টা কলা গাছ দি বানাইল আছে। তো একটা লগে একটা ভাঙ্গি গেছলো, পরে আর একটা ম্যানেজ করছি রাস্তা থাকি। আর আপনারা মোবাইলো কিমান চার্জ কম, আমার মোবাইলো চার্জ কম, সব ভালা থাকবা। আর আমার লাগিন দোয়া করবা, আমি আপনারা সবর লাগিন দোয়া করমু। আল্লাহ রাখলা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এখান থাকি আমার বাড়ি অইলো সুজা, বহুত দূর আছে।